자, 이제 어두워졌으니까 이제 불을 한번 피워 보겠습니다. 이 토치가 기니까 굉장히 편안합니다. 여러분들도 구입하실 때 뭐 약간 비싸더라도 이 롱토치 사니까 아주 편하네요. 제가 이거 얼마 줬더라? 한 3만원 줬나? 이게 아마 코비아 거이 싶습니다. 자, 계속 불을 한번 피워 보겠습니다. 이제 나무 한번 얹어 볼게요. 근데 이 나무가 큰 장작보다 뒤에서 항상 제가 오면은 주워가 서는데 이게 하여튼 저 불향도 좋고 오래 가고 하여튼 그렇습니다. 아이고, 나무가 이쪽은 안 보이네. 이거라고 이 나무에 기름기가 좀 있는 것 같아요. 어쨌든 자, 이제 불이 자력으로 붙기 시작했습니다. 오늘 낮에는 하늘이 굉장히 맑아서 밤에 별잔치 안 하겠나 싶었는데 지금 뭐 별이 전혀 안 보이네 아직까지. 오우 예. 지금 5월 지금 말인데도 저녁 되니까 역시 불이 좋습니다. 그래서 이제 좀 화력 좀 한번 켜어 보겠습니다. 하여튼 이 나무 이름이 뭔지 모르겠는데 하여튼 이게 참 잘 타고 향 좋고 오래 가고 좋습니다. 지금 계곡의 지금 물소리 또 아주 우렁차게 기분 좋게 지금 들립니다. 오늘 하여튼 밤하늘에 별만 좀 쏟아지면 너무 좋겠는데 모닥불 피워 놓고 마주 앉아서 우리들의 이야기는 베리 굿입니다. 생각보다 불이 안 붙어가지고 다시 토치 한 번 더 썼습니다. 가만 생각해보니까 어제 비가 많이 왔거든요. 그래서 나무가 다 이게 주워 얻는 거, 조서 얻는 기라 가지고 조어 왔는 거지, 조어 왔는 거. 우리 경상도 표준말로. 그래 어제 비가 와가지고 젖어가지고 예, 불이 평소보다 잘 안 붙네요. 그래서 이럴 때는 여러분들 다 뭐 선수들은 안 아시겠지만은 가능하면은 좀 나무를 미리 좀 넣어가지고 야가 지가 말라가면서 탈 수 있도록 미리 약간씩 여 놓는 것도 괜찮습니다. 좀 여유 있게. 이제 뭐 확실하게 붙은 것 같습니다. 지금 이거 지금 영상으로는 안 보이실 분데 지금 하늘에 뭐 별도 굉장히 지금 많이 떠가 있습니다. 예.
멋지다. 저녁 너울 지고 달빛 부를 때? 저 가사가 맞나? 블로리아. 노래 안 부르는 게 오히려 분위기가 낯설게. 바람이 이제 약간씩 부니까 더 잘 타네. 여기는 굉장히 안전한 데라서 물가라서 바로 계곡 옆입니다. 여러분들 하여튼 지금 이 불장난 참 이래 캠핑 왔을 때 매력인데 어쨌든 간에 안전에는 여러분들 신경 바짝 쓰셔야 됩니다. 따뜻해 좋습니다. 하여튼 통나무도 뭐 나름 매력은 있지만 이래 장가지 넣어가지고 이렇게 이 정도 사이즈의 나무도 이 불멍 때리기에는 참 좋은 것 같아요. 자, 여러분 하여튼 행복한 밤 되시고 항상 건강하고 파이팅하는 하루하루 보내시고 또 6월 준비합시다. 자, 오늘은 캠핑 나온 그냥 큰형님의 일상 여기에서